오늘 대다. 네. 그 드럼통 그 청소한다고 드럼을 오늘 한 10번 이상 올라간 것 같아. 뿌레까지를 얼마나 많이 했나. 손이 달달 떨려갖고 밥을 못 먹었어. 이, 이 유튜브 어떻게 해 이걸. 지친다. 오늘 저기 누구야, 반장님 이거 혹시 보시면 감사합니다. 뿌레까지를 하는 거 도와줘서. 그리고 이 반장님이 오늘 이거를 어제 비바람 불었다고 한 상자 이상은 갖고 오신 것 같아요. 아이고 이 크기 사이즈를 어떻게 표현을 해야 되나. 이게 전문가가 농사진 거하고 무슨 뜨거 씨. 이게 황두인데 농사 되게 잘 진 것 같지 않아요? 이런 거 한 박스 넘게 바람 불어도 떨어졌다고 갖고 오셨더라고. 나는 2개 갖고 왔어. 그 하나 먹고 지금 여기 밥상이 하나 있네. 막걸리들 한 잔씩 하세요. 비단 막걸리. 아유, 대다. 내가 하루 더 해야 돼. 이 장매파리 새끼. 이 9,000원짜리 백반 훌륭하지 않나요? 자, 막걸리들 한 잔씩 하시고. 진짜 동사 진짜 잘했어. 탐 싫어.